ฟังกั๋นพ่อง แล้วก็โลภ ได้ยินอันใดมาก็ควรพินิจพิจารณา บ่เข้าใจ๋ก็ถามเปื้อนฝูง ถามปี้น้องจาวบ้าน ถามญาติปี้น้องเฮา เอ๊ะ สมควรก่อแห เปิ้นหื้อโอนเงินไปอย่างอั้นอย่างอี้เนี่ย เนาะ อันนี้เฮาก็ระมัดระวังกั๋นนะ ก่อนตี้อาตมาภาพจะวางสายนะ ก็เล่านิทานหื้อญาติโยมฟังอีกสักเรื่องก่อนเนาะ บ่ได้เล่านิทาน มันก็บ่ม่วน ก็เล่านิทานหื้อศรัทธาญาติโยมฟังเหียก่อน นิทานเรื่องนี้ ก็เป๋นเรื่องของคนต๋าบอดเนาะ ศรัทธาญาติโยม เรื่องของคนต๋าบอด ไปลักควายเปิ้น บ่ใจ้เป๋นเรื่องตี้คนต๋าบอดกับคนหูหนวก บ่ใจ้นะ อันนี้เป๋นเรื่องคนต๋าบอดไปลักควายคนเดียว เมินมาละ มีป้อจายต๋าบอดคนนึ่ง ไปกึ๊ดใจ๋จะใดบ่ฮู้ ใค่ไปลักควายเปิ้น ในนิทานเนี่ยบอกว่าป้อจายต๋าบอดคนเนี้ย อยากจะไปเอี่ยว อยากจะไปเอี่ยวไก๋ๆ อี้หลอ ต๋อมกึ๊ดมันนะ อยากจะไปเอี่ยวหื้อไก๋ๆ แต่จะเยียะอย่างใดตี้จะไปไก๋ได้ เพราะว่าจะไปตางใดก็ตั๋วบ่หัน จะไปไก๋ได้ จะใจ๊วิธีอย่างใด ก็ในตี้สุดเนี่ย ไอเดียของเขานะ ก็มากึ๊ดว่า ควรจะลักควาย จะขอหื้อควายปาไป จะขอหื้อควายปาไป ไก๋ๆ ไก๋จากบ้านจากจองไปหลอ มันก็เลยมีไอเดียนึกใจ๋ว่า ปู๊น บ้านคนนั้นมีควายเนี่ย แสดงว่ามันจะบ่ไก๋บ้านเขา น่าจะบ่ไก๋บ้านเขาเต้าใดอะ ถ้าบ่อั้นเขาจะฮู้ว่าควายมีจุดนั้นน่ะ กึ๊ดใจ๋ว่าควรจะลักควายและจะขอหื้อควายปาไปไก๋ๆ จากบ้านจากจอง อยู่บ้านก็ใก้ ป้อจายต๋าบอดคนนี้ก็เลยไปตี้บ้านของเจ้าของควาย พอไปเถิงก็ไป ควายเปิ้นมัดแหล่งเนี่ยนะ ควายเปิ้นมัดแหล่ง มันก็ไปปลดเจื้อก แล้วก็ขึ้นขี่ควาย ไล่ควาย เฮ้ย เฮ้ย เนี่ยเนาะ ควายตั๋วนั้นมันก็เหมือนกับมันน่าจะเป๋นควายตี้แสนฮู้อะ แล้วก็มันประกอบกับประตู๋บ้าน มันไขประตู๋บ้านแล้วก็ถ้าจะหับอะเนาะ หับคืนบ่หื้อมีพิรุธอะ ทีนี้ก็ขึ้นขี่ควาย ไม้แส้แต๊บควายไปก็ ควายนะมันก็เตียววนบ้านไปนะ ควายก็เตียววนไปก็วนมา มันก็กึ๊ดว่า คนต๋าบอดคนนี้มันก็กึ๊ดว่า โอ้ อย่าหลายร้อยกิโลแล้วเน่อ ตี้เฮาไปนี่นะ นี่เนาะ เพราะว่าควายนี่มันเอาไปกดไปกดมา แต่แบบควายแวดบ้านนั่นนะ ควายเอาไปแวดบ้านนั่นนะ มันก็ไล่ควายไป เฮ้ย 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 ควายนะก็ไปเตียวคืนฮุ่ง เอาป้อจายต๋าบอดนะขี่ควาย ขี่หลังไป เตียวไปอะเนาะ แวดบ้านก็ปิ๊กคืน แวดพับบ้านนั่นนะ จายต๋าบอดคนนี้ก็ว่า ป๊ดโธ่ ถ้าอย่าหลายร้อยกิโลแล้วบ่ เฮ้ย ถ้าจะไก๋บ้านเฮาไปขนาดนี้หรอ เอ๊ะ ก็มันก็บ่กึ๊ดใจ๋เนาะ มันถ้าอย่าบ่กึ๊ดใจ๋ว่าควายแวดบ้านไปแวดบ้านมา มันถ้าจะกึ๊ดว่าควายกดเตียวกดเกี้ยวไปหั้นเนาะ ขี่ไปขี่ไปก็ เดี๋ยวปอแจ้งอะ เจ้า ของบ้านก็แปลกใจ๋ มันควรนี่ควายตั๋วนี้มันเยียะหยัง มันเตียวแหวกอย่างนี้นี่นะ เจ้าของบ้านก็ถ้าจะหลับ หลับลึงพ่องอะ เออ น่าจะไฟฉายส่องผ่อก็ได้เนาะ มันหยังมันเถิงควายเถิงเตียวแหวกไปแหวกมาน่ะ ทีนี้เมื่อควาย พอแจ้งมาแล้วเจ้าของบ้านก็เปิดป่องผ่อ มันเยียะหยังก็ควายตั๋วนี้มันเตียวแหวกบ้านไปว่า คนต๋าบอดขี่ควายเตียวแหวกไปแหวกมา ก็เลยถาม เฮ้ย เยียะอย่างใดนี่ จะไปไหน เอาควายแหวกบ้านแหวกจองบ่ได้หลับได้นอนนี่ เออ คิงจะไปไหน นี่นะ ป้อจายต๋าบอดคนนั้นก็ เอ้ย แห่นี่กว่าฮะ ก็นึกว่าไปไก๋ไปหลายร้อยกิโล ไปว่าแหวกบ้านของเจ้ามานั่นน่ะ เออ แหวกบ้านแหวกจองอันนั้นเนาะ มันไปบ่ได้อะ เออ ควายตั๋วนั้นก็ฮู้อะนะ เออ ควายตั๋วนั้นก็บ่เตลิดเปิดเปิงไปตางใดเนาะ ถ้ามันเตลิดเปิดเปิงออกไปก๋างโต้งก๋างนาอี้มันก็ได้บ่อย่างเนาะ มันก็ไปจากบ้านมันเนาะ เออ ความหวังตี้มันว่ามันจะไปไก๋หลายร้อยกิโลนะ ก็เป๋นอันต้องพังทลายอะ เพราะควายนะมันไปตางใดมันแหวกบ้าน เออ เรื่องนี้จะแต๊บ่แต๊บ่ฮู้เน่อ เปิ้นเล่าแหม อาตมาก็เล่าต่อไป เออ มันก็เป๋นดีน่าใค่หัวนะ เล่านิทาน เล่าเจี้ย มันจะว่านิทานก็บ่ใจ้ มันเป๋นเจี้ยเนาะ มันเป๋นเจี้ย เล่าเจี้ยสู่กั๋นฟัง คนต๋าบอดใค่เดินทาง เออ ถ้าเป๋นควายตั๋วอื่น มันก็คงเตลิดเปิดเปิงแล้วนะ เจ้า นายบ่ฮู้นะ มันจะเอาไปอี้ก็ไปอย่างเนาะ ก็เล่าไป เล่านิทานหื้อกั๋นฟังเป๋นเรื่องน่าตลกขบขัน หื้อศรัทธาญาติโยมได้ใค่หัวกั๋นเนี่ยพ่อง อยู่ไปตึงเครียดนำไปก็บ่ดี หย่อนก็หื้อดึง ตึงก็หื้อผ่อน ศรัทธาญาติโยมเนาะ หย่อนก็หื้อดึง ตึงก็หื้อผ่อน อารมณ์ของคนเฮานี่จะไปเครียดอะหยังจนเกินไป จะไปเครียดไปหยังกับมันล้ำไป เอา อาตมาจะวางสายแล้วเน่อ อาจารย์พ่อฟังวางสาย เพราะว่าเกิ่งหลังนี่เวลามันน้อย อาจจะต้องฟังวางสายเหียก่อนเน่อ 083-761-1775 083-761-1775 อาตมาจะวางสายแล้วเน่อ อ้าว ใผจะโทรมาหาอาตมา น้อมเจิญเจริญปอนเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า อ้าว ยายน้อย ว่าไป อ้าว ก็ทักทายหน่อยนะเจ้า ตังเวสนิทาน ตังสี่ เจ้า สรุปให้นิทานนะเจ้า สถานที่ไปสวนลุงที่นี่ว่าสถาน เอวะทหะเมืองกบิลพัสดุ์ สอง ที่ตรัสรู้ คนโค คนทน ใส่ฟักหน้าตวยกั๋นเน่อเจ้า ถ้าหากบ่มีก็เอาแต่ข้าวปั้น 49 ถวายเน่อนาย ผู้มันเบอร์วัด ปี้น้องตังหลายก็เอาถวายตี้บ้านเน่อเจ้า พระพุทธองค์ต้านก็อดข้าว 49 วันเจ้าเลยนา เจ้า กำยงข้าว 49 ก่อนนะเจ้า สาธุ โอกาสะ มะยัง ภันเต อิมานิ โภชนะ ภิกขาหาร ตานะวะ จัตตาริ ปุคคละจา สัตตะกะจัง เตมะ เตมะ ติยัมปิ ตติยัมปิ พุทโธ คะระโว ธัมโม คะระโว สังโฆ คะระโว สัพพัง โสตัง ขะมันตุ เฮาหื้อจ๋ำได้ก็อธิษฐานเอานะเจ้า ไหว้สาเจ้า อ้าว ยินดียายน้อย อ่ะ ยายน้อยกาดนัด อ้าว มาละ ยายน้อย เปิ้นได้มากั๋นแล้วใจ๋ละ ยายน้อยนะ 0837611775 0837611775 เจริญปอน ไหว้สาครับ ปอนหนานประเสริฐ หนานน้อย ครับ เออ ครับ ครับ สีคำเรดิโอ ครับ อ้าว ยินดีอุ๊ยหนานเน่อ อุ๊ยหนานประเสริฐ นะ นาน้อย นาแดง เอา อันนี้จังหวัดน่านเน่อ ศรัทธาญาติโยม โอ้ อ้าว อุ๊ยหนานวางสาย อุ๊ยจิม เออ เออ นะ อุ๊ยหนานวางสาย เจริญปอน เจริญปอนติดแล้ว ฮะ อ๋อ หลวงตา นมัสการครับ เมื่อวานอาจารย์ใครเครียดเหรอ อ๋อ เมื่อวานนี้เขาถ่ายทอดการขึ้นดอยอะ เดินขึ้นดอยอะ หลวงตา อ๋อ แล้วอาจารย์ไปด้วยเหรอ ไม่ได้ไปครับ แล้ว เออ เฮ้ย ชนแต่เขาว่าทั้งคนละ ไปหน้าหลุดมาแล้ว ครับ มันออกไปหมดแล้วอาจารย์นะ ครับ ร้อนๆ เนาะ ครับ เออ มันทุกอย่างอาจารย์ทุกวันเนี่ยเนาะ ครับ รอบโลกรอลิง ครับ ไอ้รอบรอลิง รอบรอเรือ คนตัวนั้นตัวเดียวกัน รอลิงนะ ครับผม รอบโลก รอบรอเรือ ไอ้รอบรอลิง ครับ โรค รอ โรค ตัวเดียวกันเนาะ ครับ โรค โรคภัยไข้เจ็บ โรครอเรือ รอลิงนี่มันร้าย ครับ ไอ้รอเรือนี่น่ากลัว ครับ ครับ ฟังดูนะอาจารย์เนอะ ครับผม ขอบคุณครับ มีลมยุบสูดไป ครับผม นมัสการครับ ครับ นมัสการครับ หลวงตา หลวงตากฤษ อุทยานเชียงดาวเนาะ หลวงตาเปิ้นก็มาหื้อข้อคิด ถ้าอาตมาตายเพลงพ่องหยังพ่องเนี่ย หลวงตาเปิ้นก็เล่นตวยพ่อง เออ ม่วนดีนะหลวงตานะเนาะ 081775 เจริญปอน ครับ แม่ แม่คุณสุชีพเด้อ มาแม่เพน ครับ แสงไฟสว่างต๋า แสงธรรมสว่างใจ๋ สว่างต๋าแสงไฟ สว่างต๋าแสงธรรมเจ้า ฟังชัดเจนทุกคน สายเณรชัดเจนดีเด้อ เอา ขอบคุณแม่เพน เจ้า พระอาจารย์เจ้า ถ้าได้มา แม่เพนเปิ้นก็เป๋นสโลแกนประจ๋ำตั๋ว เจริญปอน ติดแล้วเน่อ ติดแล้ว จากตางใด เออ เอา มาใหม่ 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 ถ้าอย่างอี้มาใหม่เลย เออ มาใหม่เน่อ 083775 0837611775 เออ สายตี้อื่น ใส่ตี้เข้ามาไปหมด เพราะว่าโยมเปิ้นบ่ยอมอู้ ศรัทธาญาติโยม แล้วก็สายอื่นเข้ามา พอสายอื่นเข้ามาแล้วเนี่ย พอเปิ้นบ่ยอมอู้แล้ว เจริญปอน เอา ไหว้สาเจ้าหลวงพี่ แม่พิสมัย เจ้า แม่ ฟังอยู่เด้อเจ้า ชัดเจนเนาะ ฝนตกอะเจ้า บ่มี แต่ว่าบ่มี ขะลึ่งขะลึ่งบ่ได้ โอ้ ลมขึ้นลมเจ้า โอ้ เพราะมัน มันไทยดีอะ น้อยสุดเนี่ย มันคือดีเนาะ เออ น่ะกะ มีฝนตกอะ ฝนตกเนาะ โอ้ ฝนตกนี่เนาะ แต่ว่าเนาะ เจ้า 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 อ๋อ เจ้า ตรงนี้มันได้ไปเนาะ บ่ได้ไปแม่เฮ้ย วันนี้ไปดอยน้อยเนาะ วันนี้ดอยน้อยก็จะไปตานโตเปิ้นอย่ากำ ครับ แม่อนุโมทนาบุญ ครับ ครับ แม่พิสมัยเนาะ ครับ แม่พิสมัยบ้านนางแล ยินดีแม่เน้อเจ้า พิสมัย อันนี้ก็มาแล้วเน้อ ลำปาง แม่พิสมัยนางแล เอ้า เข้ามาตะกี้ ตืดตืดตืด เข้ามา เอาเข้ามาได้เลยเน้อ 083-761-1 เจริญปอน เจ้า ลูกแม่ เจ้า เออ ไปทางไหน ก็ว่าวันนี้ก็จะไปทำบุญตี้วัดดอยน้อยอะกำ นี่นะ อ๋อ ของตุ๊ลุงน้อยแหละ ของตุ๊ลุงยอง แล้วตุ๊ลุงยอง เจ้า แม่สม ที่บ้านแม่สมมีงานอะ แม่สมจิตเนาะ เจ้า มันผ่อนนี่ไง บ้าน งานมันผ่อน โอ้ อนุโมทนาบุญตวยเน้อ ถ้าเสียดายมันบ่ติดหยังนี่ เออ มันบ่ติดหยังก็จะไปเอี่ยวเน้อ เนี่ย น่ะกะ น่ะมันติดก็เอี้ยกะ งานมันตัดกั๋นเอี้ยกะเนาะ เออ เออ โอ้ เอาอนุโมทนาบุญเน้อ เออ ยินดีแม่สมจิตเน้อ เจ้า แม่สมจิต อินทรวิจิตร นะ โอ้ เปิ้นก็ งานเปิ้นมี เจริญปอน โอ้ กราบไหว้สาเจ้าเณร แม่สุแก้ว เจ้า เจ้า โอ้ โทรตั้งแต่เจ๊าติดบ่าเดี่ยวนี้ เออ วันนี้วันสำคัญของโลกเนาะ ครับ เจ้า โอ้ โอ้ ไปวัดไปวาก่อน เจ้า เน้นชัดเจนดีเน้อ ขอบคุณแม่สุแก้วเน้อ เออ เป๋นก๋ำลังใจ๋เณรตวยเน้อเจ้า ยินดีเน้อ กราบไหว้สา สาธุเน้อเณรเน้อ ขอบคุณ เจ้า ขอบคุณ แม่สุแก้ว สอนศรีนุสรณ์ เอ๊ะ มาละ แม่สุแก้ว สอนศรีนุสรณ์ ศรีลาพร ศรีเตี้ย นะ มาละ เจริญปอน แม่จันทร์สม หายไปไหนเมิน โอ้ ไปดูแลแม่จังไงมา แต่ว่าแมลงนี่ เออ เหลือพระเจ้าองค์เดียว ต้องฮักษาไว้เน้อ นะ พระเจ้าองค์เดียว องค์เดียว ไป 2 วัน ปิ๊กมาบ้าน 3-4 วัน ปิ๊กมาแหม 11 วัน 12 วัน เออ ลองอย่างเงี้ย เลย นั่นน่ะ บอกแม่ โทรหาครูบา นึกถึงครูบาอาจารย์กุศลพระองค์ น่ะ กะว่าแม่จันทร์สมหายไปไหนเนาะ เจ้า โอ้ ช่วงสัปดาห์แล้วนี่ม่วนแน่ เท่าสัปดาห์แล้วไปนี่ เออ แม่สมบ่ได้อยู่หรอ เจ้า ก๋ำลังใจ๋เน้อ อ้าว ยินดีแม่จันทร์สมเน้อ เจ้า วันนี้วันวิสาขบูชาเนาะ ครับ เจ้า เจ้า แม่จันทร์สม มณีจักร แม่มาละ เอ๊ะ แม่ปานี มม.หายไปไหน เออ แม่ปราณี แม่ปราณี หายไปไหน ฝาง แม่อายมาละ เหลือก้าฝางกับไชยปราการเน่อ ฝางกับไชยปราการหายแซบเน่อ อาตมาก็ถามหานั่นนะ ศรัทธาญาติโยม ถามหาตี้ศรัทธาญาติโยมเปิ้นได้เกยโทรมา เจริญปอน เจ้า กราบไหว้สาเจ้า อาจ๋ารย์ฟังอยู่เนาะ ฟังอยู่เนาะ เจ้า จากตางใด เมืองป๊าวเจ้า เมืองป๊าว แม่หยังก่อ แม่อุไรเจ้า อ๋อ แม่อุไรเนาะ เอ้า ยินดีแม่เน่อ เจ้า อ้าว ครับ อ้าว เวลาหมดปอดีแม่เหย ฮับใผบ่ได้แล้วเน่อ อ้าว เวลาหมดปอดี เนี่ย บริหารเวลาจ๊อบปอดี อ้าว ก็วันนี้เน่อ ศรัทธาญาติโยมก็จะไปลืมไปฮ่วมกั๋นทำบุญตี้วัดพระธาตุดอยน้อยเน่อ กิ๋นข้าวน้ำจ้ำข้าวงาย เลิกวัดเลิกวาแล้วก็ ก่อนอื่นก็ใผตี้อยู่เป๋นเขตเทศบาล ก็ไปเลือกตั้งนายก แล้วก็เลือกตั้ง สท. นายกเทศมนตรี ตี้ไหน ถ้าว่าเทศบาลใดนายกเปิ้นก็หาเลือกตั้ง ก็จะได้เลือกตั้งก้าสมาชิกสภาเทศบาล ถ้าว่าบ้านใดตี้บ่มี บ่ได้ขึ้นกับเทศบาล เป๋น อบต. ก็บ่ได้เลือกนะ แต่บ้านใดตี้ขึ้นอยู่กับเทศบาลก็ไปเลือกตั้งเนี่ยก่อน เลือกตั้งแล้วก็ขึ้นไปวัดพระธาตุดอยน้อย ไปทำบุญทำตานกั๋น ไปไหว้ไปสาพระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอ เจ้าอาวาสวัดพระธาตุดอยน้อย ไปไหว้ไปสาหลวงลุงชัยวัฒน์ นาคเสโน ไปไหว้ไปสาเปิ้นเน่อ วันนี้ก็อาตมาภาพก็บริหารเวลาปอสมควร ก็ต่อจากอาตมาก็จะเป๋นพระเดชพระคุณท่านอาจ๋ารย์ ท่านพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เปิ้นมาถ้าแล้วก็ขอกราบอาราธนานิมนต์ ขึ้นสู่แต้นอาสน์สงฆ์ เพื่อเปิ้นจะได้จัดรายก๋านลำดับต่อไป อาตมาภาพก็หมดเวลาไว้เปียงเต้าอี้นะ กำอันใดตี้อาตมาอู้ไปมันเป๋นตลกโปกฮา มันบ่ม่วนบ่งันก็ขอสุมาอภัยเนาะ เอาไว้โอกาสหน้าฟ้าใหม่ค่อยปะกั๋น อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชีวิตมนุษย์ มีสุข มีทุกข์ ดีใจ เสียใจ ผ่านอุปสรรคและปัญหามากมายในแต่ละวัน สงบนิ่งแล้วย้อนมองตัวเอง วันนี้วันพระ น้อมนำธรรมะสู่ชีวิต เตือนสติคนไทยทั้งชาติ เป๋นวันตี้ 11 เดือนพฤษภาคม พ.ศ. 2568 ตรงกับเดือน 8 เป็ง เป๋นวันวิสาขบูชาเน่อ ศรัทธาญาติโยม ตื่นได้แล้ว ตื่นได้แล้ว ตื่นได้แล้วเน่อ ตื่นได้แล้ว วันนี้ซึ่งก็เป๋นวันสำคัญตางพระพุทธศาสนาของเฮา ศรัทธาญาติโยม แต่เป๋นวันสำคัญ ก็เป๋นวันสำคัญตี้หมู่เฮาจาวพุทธจะต้องไปแสดงพลัง ซึ่งเป๋นวันสำคัญก็เป๋นวันวิสาขบูชา เป๋นวันคล้ายวันประสูติตรัสรู้ปรินิพพาน ทุกวัดทุกวา เปิ้นก็จะมีก๋านเวียนเตียนทุกตี้ทุกแห่ง โอกาสนี้อาตมาภาพก็ขอเจิญจวนศรัทธาญาติโยม มาไหว้คุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาตี้ก่อนตี้จะไปวัดไปวาเนาะ รายก๋านตี้จบไปนั้นเป๋นรายก๋านของสามเณรเอารักษ์วัดสันเหมือง ได้อู้ได้จ๋า ได้พบปะศรัทธาญาติโยมมาตั้งแต่ตี 3 มาแล้ว ศรัทธาญาติโยม อาตมาภาพก็ลุกมา ราวๆ เดียวกั๋นนะ ศรัทธาญาติโยม เถิงเวลาเฮาก็ต้องลุกมาทำหน้าตี้เฮา เมื่อต้านพระครูอภิวัฒนวิกรมนั้นได้มอบหมายภาระหน้าตี้หื้ออาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข ได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำประจ๋ำ ก็คือวันนี้ศรัทธาญาติโยมเป๋นเจ๊าของวันอาทิตย์ตี้ 11 เดือนพฤษภาคม พ.ศ. 2568 เป๋นประจ๋ำทุกเจ๊าของวันอาทิตย์ เอาเต๊อะละศรัทธาญาติโยม อี่ป้ออี่แม่เนาะ เถิงเวลาแล้ว เฮาไล่เสนียดจังไรออกจากบ้านจากจอง ไล่เสนียดออก สลายจาก ออกจากตี้หลับตี้นอนเฮาเน่อ เอ้า กราบพระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง ณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง ณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง ณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต วิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย นุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีอ้อมล้อมระวังดี ศีลปารมีบางออกดาบ เมตตาปารมีปะแผ่ตังปืน ตานะปารมีอื้อเป๋นปืนตังต่อ อุเบกขาปารมีอื้อก่อเป๋นเวียง สัจจะปารมีแวดระวังดี เป๋นไม้เต๊า ขันติปารมีก๋ายเป๋นออกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผาบปราบปราบไปจุแอ่งแข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกข์ตับเนื้อเตียนางธรณี อัศจรรย์เสือเหมือนปันอยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นานองนานอกเป๋นข้าวตอกดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระปุตตังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่นางธรณีออกมารีดมวยผมอยู่ข้างธาตุจังไรขาดข้างงา สะป้นดินป้นดำนาที ลงพระปายก็อับตับเต้า พญามารเอาอาปุนกัวกราบยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมปานอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตังหน้าก็ได้เก้าจั้น ตั้งไว้ตังหลังก็ได้เก้าจั้น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั้น แสนว่า ลูกปืนจักมาเสมอเหมือนฝนแสนอาก็จักบ่มากะได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณีผู้อยู่เดือดน้ำ อยู่กำแผ่นดินกันกา ผู้ข้านี้ระนึกเกิดเติงเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังต๋นตั๋วของต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี และต๋นตั๋วแห่งข้าพเจ้า ในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ ปก ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ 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 โอม ติสสะ มังดา ดับเตียนกา วัดวา ลุกเป๋นเปลวไฟ สติกั๋นใจ๋ กู้เตียนดี ปราบเมืองผีมาจุดดาว บ่ฮู้เก้นจิตปราบ ปราบจิตมาร้อยเอ็ด ภาษากู้ก็ปราบได้ ใต้ตีนฟ้าเหนือหน้าแผ่นดิน เก๊าตีนกู้ก็เป๋นน้ำ เก๊ากลางกู้ก็เป๋นแม่น้ำใหญ่ จักออกไปท่วม หัวผีต๋ายไป ลิ้นกู้ก็เป๋นดาบเตียนกา ปราบใต้ฟ้ากู้เตี้ยง บ่กั๋วสัง โอมสะอาปะโต มังสวะหาย โอมเปชจรามแผ่นดินดำ ไว้ว่าวาดสายต๋าผีกาดกับหนีละคนดี ตู๋ไว้ตี้นี่ อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเยน อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมปันยากไร้อันต้องเตียวไพร่ หื้อหนีไปสวะหาย สาธุ สาธุ ดูกรา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ภัยอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังวลมักหื้อคนและสัตว์ได้เจ็บได้ป่วย ได้เสียข้าวเสียของ เสียเงินเสียทองจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันลูกศิษย์พระพุทธเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ก็หื้อเจ้าตังหลาย หมายมีต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยลูกเต้าเหล่าหลานเหลนจุคู่จุคน หื้ออยู่สุขสบาย จุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ มาใก้ ตั้งแต่นี้เป๋นต้นไป ก็หื้อต้านผู้ฟังจุคนคน เจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอ ผู้เป๋นเจ้าเฮือนเจ้าบ้านเจ้าเมือง และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าทุกคน จุ่งมีอายุมั่นยืนยาว มีโจคมั่งมีตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ต่อไปศรัทธาญาติโยม ต้านผู้ฟังตั้งอกตั้งใจ๋อธิษฐาน เอาปารมีนั้นมาคุ้มครองรักษาเน่อ สาธุ สาธุ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย พุทธมนต์ทุกบท และคาถาทุกคาถาที่ข้าน้อยได้สวดจบไปแล้วนั้น ขอให้ไปค้ำชูอุดหนุนพระมหากษัตริย์ประเทศสยาม มีบิดาบรรดาครูอุปัชฌาย์อาจารย์ และญาติมิตรเพื่อนสาราสัตว์น้อยใหญ่ ขอให้พระภูมิเจ้าที่ เจ้ากรุงพาลี แม่นางธรณี แม่นางพระคงคา พญามัจจุราช ในนิรยบาล ท้าวจตุโลกบาลทั้งสี่ พระสยามเทวาธิราช วีรกษัตริย์ไทยทุกพระองค์ จงมาปกป้องคุ้มครองรักษายังมวลมนุษย์ทั้งหลาย ให้รอดพ้นจากภัยพิบัติทั้งหลาย ผลร้ายที่จะเกิดขึ้นแก่พวกเราทั้งหลาย จงกลับกลายเป็นผลดี ขอให้ข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุ จงปราศจากโรคภัยพยาธิ คิดทำการสิ่งใดในสิ่งที่ดี จงสำเร็จด้วยตามเจตนาปรารถนาทุกประการ ด้วยอานุภาพแห่งคุณพระศรีรัตนตรัย และพุทธมนต์ทุกบทที่ข้าพเจ้าได้สวดไปในเช้านี้แล้ว จงมาบันดลบันดาลให้แก่เจ้ากรรมนายเวรทั้งอดีตและปัจจุบัน อนาคต จงเป็นผู้อโหสิกรรม อย่าได้เบียดเบียนซึ่งกันและกันเลย อะหังสุขิโตโหมิ ขอให้ข้าพเจ้ามีความสุข หังนิทธิโกโหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์ อะหังอะเวโรโหมิ ขอให้ข้าพเจ้าปราศจากเวรและภัย อัพยาปัชโฌโหมิ ขอให้ข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง หังอะนีโกโหมิ ขอให้ข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขีอัตตานังปริหารามิ ขอให้ข้าพเจ้ามีความสุขกายและรักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวราโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆาโหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้ว